乡亲们，今天大家想听什么歌啊？ 红花姑娘唱的歌，我们都爱听。 今天是桃花节，就唱桃花村人最喜欢听的桃花谣吧。 对，就唱桃花谣吧。 好，就唱桃花谣。谢谢，谢谢，谢谢乡亲。 谢谢。 好，10两纹银。哎呀，这，公子，这，我当是金钱得起呀。 好，那你就送我一样东西。 不知公子喜欢什么？ 这。红妆姑娘头上这只这串好笛子啊，不如送给我吧。哈哈哈哈哈！公子，你还不知道我们这里的风俗吧？姑娘家的簪子是不能随便给人的，如果她当着那人的面拔下她的簪子，那她就是他家的人了。哦，是吗？ 公子，红妆姑娘亲手所制桃花扇，千金难买，千金难买呀！沈发谢过了。 公子，公子，时候不早了，我们还要赶回舟山呢。起来了，厉害了，我们回家去吧。红妆姐姐，这是媒人的糕点，就送给你和大伯吧。 啊，谢谢，谢谢。 啊，阿伯姐，这花糕还有一点点呢，你快吃吧。 啊，长儿，你跟着不中用的阿伯姐受苦了。 红妆只要和阿伯姐在一起，就是最开心的了。 阿伯姐双目失明，除了卖唱，什么都不能做。害你和我一起流浪。如果我的双目能重见光明，你就不用这样受苦了。 啊，对了，阿伯姐，我今天去庙里拜了佛，碰见一位算命大师，他说你行善积德，在身怀绝技，双目失明，在来世定会与贵人相助，名誉生辉，定能重见光明。 哦，那就要托那位大师的吉言了。 那大师要我捐米300担。为佛前明灯祈雨，祈求佛祖早日显灵，保一个来帮你的人。 啊，你不是庙前的算命先生吗？哎呀，先生，你劝我捐你300担，虽是好意，可我们家一贫如洗，哪里有米可捐啊？如今失信无主，只怕难保阿伯姐平安了。 要保你父亲平安，倒也不难。 啊，真的？还望先生指点。 只是怕你不肯。 若能保得阿伯姐平安，哪怕是上刀山下火海，红妆绝不再卖。 好，好一个小女，我不要你下火海，只要你下东海。 下东海？ 对，你投身东海，与黑龙人为妻。 你要我去海，与黑龙人为妻？ 对，你若去海，自有人愿出这300担米。 不，不，我才18岁，我还没有活够，我不要去海，不要去海。 你若不去海，谁替你出这300担米？没有米，你父就难保平安。 公事我都听见了。你是谁？ 愿出三百担米的人。 啊，你要替我出这300担米，那我就不用去害了。 这位姑娘的事就不劳你费心了。 好，好，哼，我就不会善罢甘休。 多谢公子重金相助。 姑娘快快请起。好美呀！ 哎呀，公子求得红妆一面，便是做牛做马也难以报答。 不，我不要你做牛做马，我要你随我同去走山。 走山？ 是啊，随我同去走山，就可免去你饥寒之苦啊。 我， 你不是说做牛做马也愿意吗？你不是在骗我吧？ 啊，不不不，红妆绝不骗人，这是我的阿福姐，她。 哦，你是在挂念父亲，这好办，我愿再出300担米、300两纹银，就可免去你父亲乞讨卖唱之苦，得享安康。 多谢公子慷慨相助。 那就说定了，明朝早我就要回去，你去准备准备吧。二更了，五更时分，我来接你。喂，五更。 五更，我都要离家了。 赵二，赵二，还不睡呀？二更了。 二更了，阿福姐，我…… 你怎么了？ 我不想睡，我要你陪我一会。 你呀，总还像个孩子。好，阿福姐就陪赵二一会。昭儿啊，今晚的月儿明亮吗？ 啊，明亮。 像我们昭儿的眼睛一样明亮吗？我们昭儿的眼睛啊，不知为我这个瞎眼老妇带来了多少光明。 阿哥姐，你含辛茹苦养女儿今天怎么了？是不是有什么事瞒着阿爸？ 不见，我 你哭了？ 没有，没有。 哦，我明白了，小鸟儿长大了，是不是想飞了？ 不，我不想飞，不想飞。 不飞，不飞，阿不姐也舍不得我的小鸟儿啊。长儿，不哭了，来，我们来唱歌。你还记得小时候阿不姐教你的小鸟歌吗？ 啊，记得。 我们来唱啊。快亮了，还不歇歇，明日再缝补也不迟啊。 明日，明日就迟了。 啊？ 啊，我是说明日，还有明日的事，我就是要现在补嘛。 好，好，好，我的女儿啊，还是这样任性。那好，你补好衣衫就快点睡啊。时已五更，姑娘随我启程吧。 五更已到，红妆愿随公子同回州上。 好，从今日起，你就随我姓沈，名唤沈卿。 沈卿。观音大士，求你大慈大悲，保佑我儿前途无量，一家和睦安康。自家乡的特产。 哎呀，哎，家乡，家乡，又是家乡。不要忘记，你来到舟山，进了沈家，改了沈姓。哼，早知你在此，不会安心。 夫人，沈家蒙公子大恩相助，远来舟山，绝无二心，万望夫人明鉴。 明鉴？哼，我早已明鉴。你看你，来到我家已经一月有余，我儿子为你准备了多少金砖玉砖，你都不带。喏，偏偏这只竹砖，你天天都不离不弃，不就是因为这只竹砖是你家乡带来的吗？哼，既然你如此念念不忘家乡，那你就回去吧。不，母亲，我是不会让她回去的。凤儿，凤儿，母亲，母亲，母亲，快些来听母亲，沈卿既来到我家，定会磕手问问孝敬母亲的。啊，青梅，是吗？ 啊，父母大如天，孝心为人本，沈卿自当尽心竭力，侍奉夫人。 母亲。哼，说得好听，叫我是恶心 你。母亲，哎呀，母亲，算了，母亲。 也罢，那你就不顾从事。 从事？ 你对天发誓，来到沈家绝无二心，若辞故乡必遭天谴。 沈卿来到沈家，我绝无二心，可愿我不思念故乡，这叫我如何做得到啊？ 你若辞故乡必生二心，绝不能留在沈家。母亲，你不用说了，沈卿。凤儿，你可要听清楚了，不是我要赶她出去的， 母亲， 是她自己要回去的。 母亲， 终于说出真心话了吧？ 不，我不会让她走， 我要把她留下来。亲，她是留得住人，留不住你要走，我也留不住你。可你知道，我对你一片真情，实非空心吗？自你四年桃花船，也四年桃花船的桃花。电影人在桃花岛边种桃花。你为的你思乡之苦。苦心，绝不是为了一个闲事。是我的任性，让你们父女分离，你不怨我，也就够了。可叹这桃花依旧笑东风，而人命不知何处去了。你会得到花船，还会记得这山，记得到花岛，记得沈芳吗？ 公子， 我不要你报恩，也不要你同情，我要的是两情相悦，前世余生。你愿意吗？是醉是留，你自己定吧。红妆姑娘。 啊，是算命先生，你怎么到舟山来了？ 姑娘，不好了，你父亲病重在归，快随我回去吧。 怎么，我阿父病重？哎，好，我随你回去，随随你回去。你怎么会知我阿福姐有什么病症？ 啊，你还认识这把假叶琴吗？ 假叶琴，是阿福姐的假叶琴，阿福姐。 这下你总该相信我了吧？快随我走吧。 哎，不，我要和公子道别一下。 哎呀，来不及了，快随我走吧。 你们在做什么？ 这位姑娘要随我回家去。 啊，沈清，你竟敢做出这等苟且之事，败坏我沈家门风！你，快来人呐！快来人呐！啊！我的眼睛，我的眼睛！母亲，芳儿，母亲，芳儿，母亲，你怎么？你去问他，他要与人私奔，还弄瞎了我的眼睛。 你，不，不是这样的，不是这样的，哥。 我爱上你，是因为你的淑良孝顺。没想到，你竟如此狠毒，为了和那个男人离开这里，竟害我母亲双目失明。你，瞎眼的该是我啊！竟然没有看出你的蛇蝎心肠，你不是一直想走吗？那你就给我走吧！我真希望从来就没有见过你。 公子。 不要伤心了，和我一起走吧。 你这个贼子，你！ 哼，看在沈清姑娘面上，暂且放过你。 你为什么要弄瞎夫人的眼睛？ 我能把她的眼睛弄瞎，也可以让她复明。 你 什么？ 你看。我平时都是 哎呀，快来啊！原来是你在使计。那你们是不要这颗黑龙珍珠了？ 不。不。好，我答应你。 青梅， 你把黑龙珠给我。 青梅，你可不能以牺牲自己来换取珍珠啊！ 不从人亡人，重见光明。有生气，即刻进来。 生气即开，绝不反悔。 好，一言为定。这黑龙珠，只有在你祭海之后方能灵验。今日无事，我在海底等你，你若食言，就休要怪我。你当过自己家里的人，可你今日却要为了我双眼能够复明，竟然愿意祭海，这叫我如何不痛心啊！ 夫人。 你不要叫我夫人了，你就叫我一声婆婆吧。婆婆，我的好媳妇，我有你这样一个好媳妇，怎会舍得让你走上绝路呢？婆婆眼睛瞎了，可心里明亮得很呢。你的心意婆婆领了，可这海你可千万祭不得啊！我还要吃你亲手做的家乡桃花糕呢。 母亲，母亲， 母亲。我是一道，你一声不应，我就要上这三分地里，退水倒光。黑龙寨，你休得伤及无辜，我今夜承诺，绝不食言。 且慢！ 公子，你还记得我们桃花村这里做砖的风俗吗？ 记得。姑娘当着他人的面拔下她的砖子，那她就是她家的人了。 轻轻拔下，我的砖。跪倒，将亲亲看。 母亲。拜见观音大姑。 你这年头，竟敢强装神气，窥伺到我，该当何罪？ 观音大人，只因海弟见我日夜深情美貌，也被他欺害与我所亡。幸亏夫人上言一日与黑龙中人做分明，大望观音恕罪。 你这年头实当从政，姑念你先知于我，饶你一命。从今日你休当违背封条于人，放心平安。 多谢观音大恩，黑龙遵命。母亲，母亲，母亲啊！ 我的眼睛亮了。 拜见观音大士，为我破符双目，救我生亲一命。 生亲休管缠绵，事与不愿，何必管人？ 奉天承运，吾皇诏曰：舟山僧坊与高丽贸易来往，屡建奇功。今日得道成祖，赐予盲人，制造佛像，远渡重洋，宣扬佛法传信，可谓功德无量。故特封孙芳为圣国公，钦此。高丽皇帝圣旨下。奉天承运，父王诏曰：桃花川僧卿，为免赴京灾祸，远渡重洋，为使天下盲人复明，舍生取义，孝义两全，欲从金国迎来佛像，报与高丽，可谓功德无量。故特封其为孝女僧卿，尊为孙妃，并修建寺庙，供奉佛像，钦此。多谢孙公子复命大恩。你们不要谢我，该谢的是僧卿姑娘，她用自己的生命换来了能给你们带来光明的神珠。僧卿，僧卿就是红妆，红妆就是僧卿。那僧卿姑娘呢？